명월리 고급 신축 단독주택, 바다조망, 풀옵션, 손해보고 급매, 제주 바다에서 2km, 협재 금능해수욕장까지 3km, 313평대지 위에 지어진 신축 단독주택, 건평 52평, 2023년 8월 완공된 더존하우징 시공의 최고급 주택입니다. 1층에는 넓은 거실과 주방, 세탁실, 화장실 2개, 창고까지. 2층에는 방 2개, 화장실 1개, 그리고 탁 트인 데크룸이 있습니다. 모든 공간에 최고급 자재가 사용되었고 풀옵션으로 바로 입주 가능합니다. 건축 비용만 11억 원. 하지만 지금은 손실보고 8억 원의 급매로 나왔습니다. 명월리 신축 단독주택, 몸만 오시면 됩니다.